শাবান মাসর 29 তারিখ, শাবান রমজান, শাবান মাসর 29 তারিখ লাতিয়া হুজুরে গৌসে পাক রদিয়াল্লাহু তশরিফ আইন্যে, লাতিয়া 3টা বাজে দুধ খাইয়ে দে এক্কেবারে রোজার নিয়ত অই গিয়ে গই। কেন ফোয়া বা, ইমামুল আম্বিয়া, ইমামুল আউলিয়া, গৌসে পাক। একদিন, একদিন নে ফোয়া। আইয়েরে মাত্তুন 3টা বাজে, ইবা যে এক্কেবারে চেহেরি খাই ফেলার, মায়ে বুঝিত ফাইর্যে না? এই একদিনে ক্লিয়ার। রোজা থাকি গিয়ে গই, দিনভর আর ন খার। উম্মুল খায়ের ফাতেমা তো সইট অই গিয়ে গই। চিন্তাত ফরি গেল গই, 59 বছরত উগ্গা আল্লাত্তুন খুঁজিয়েরে ফোয়া ফাইয়ে দে, অবুক, ইবা যুদি দুধ ন খার কি অই গিয়ে গই, কেন অই গিয়ে গই, হইল্যা অই গিয়ে গই? সালে জঙ্গি রহমতুল্লাহ আলাইহি হদ্দে, চান উইট্যে না ন উডে আঁরা চোগে ন দেখি, কিন্তু লাতিয়া চেহেরি খাই ফেলাইলো রোজার নিয়তত। এহন ইন্দি 10টা অদ্দ ফোয়া আইজো দুধ ন খার, উম্মুল খায়ের ফাতেমা স্ত্রী ডাকের দে, ও স্বামী, ফোয়া তো দুধ ন খার, 10টা অদ্দে। সালে জঙ্গি রহমতুল্লাহ আলাইহি গৌসে পাকে চেহারা উজু চাই দে, ফোয়ায় মুচকি মুচকি আঁসের। বিবি, চিন্তা ন গরিবো, রমজানর চান উডি গিয়ে গই। রমজানর চান এডে ফোয়ার মিক্কা চাই কা কইলে মিন আসমানত চা দে না। হদ্দে চান তো মেঘলা আছিল দে লাতিয়া, মেঘ আছিল দে ন দেখি, কিন্তু আঁর ফোয়া তো রোজা থাকি গিয়ে গই। যেন বাফ এন ফোয়া, যেন মা, এসে কও না, যেন মা এন ফোয়া, কও যেন মা, এই একদিন্না ফোয়া রোজা থাকি গিয়ে গই, অথচ ইবার উদ্দি রোজা ফরজ অইয়ে না? শুধু এদিন ন, 30 বেয়াগ্গুন। এসে কও, শুধু এদিন ন, 30 বেয়াগ্গুন। এত এত শরীর, ফাল্লাত নাফিলে 4-5 মনর উঅরে অইবো। রোজার দিন বিড়ি টানের দে। রোজার দিন বিড়ি টানের দে, চার দোয়ানত গলে গলে জিনিস খাই ফেলার দে। বনফুত, দম লাগ। উগ্গা রোজা যে ব্যক্তি মস্কারি গরি হজা গরি ফেলাইয়ে, 9 লক্ষ বছর দোজখত জ্বালাইবো দে। উগ্গা রোজার লাই 9 লাখ বছর দোজখত জ্বালাইবো দে, 9 লক্ষ বছর। খাইলো। গোস্ত হাডি হাডি লই লই জাহান্নামর আগুনত মেলা মারিবো হদ্দে, যে ব্যক্তি রোজা লইয়েরে তামাশা গরি কি, রোজা ন রাখে। আর হনো ব্যক্তি রোজা অবস্থায় মরি গিয়ে গই, আল্লাহ হদ্দে, "الصوم لي وأنا أجزي به", ইতারে আঁই নিজর আতে ফুরস্কার দিয়ুম দে, لقي ربه। আল্লাহ হদ্দে ইবা নাম উইন্যে দে হনোদিন চোগে ন দেখে, কিন্তু যে ব্যক্তি রোজা অবস্থায় মরি গিয়ে গই, ইতে সর্বপ্রথম আঁই আল্লাহরে face to face চোগে দেখিবো। যে ব্যক্তি ইচ্ছাকৃত উগ্গা রোজা ভাঙিবো, হলাক, 9 লক্ষ বছর দোজখত জ্বালাইবো। ওরা আজিয়া যে গরম লাগের, রোজা থাক্কি দে, ফানির তিরেশে লু বার অই যার গই, ফরান বার অই যার গই, আরেকজনে হয়তো গম ন লাইলে ভাঙি ফেলাছো না, ইতারে 18 লাখ বছর জ্বালাইবো। তুই কি ইতার বলা উগ্গা আতত ললি? ইতে মইল্লে মরক, বাঁচিলে বাঁচক। তুই কি ইতার ফরজ রোজা উগ্গা ভাঙি ফেলাইতো ক? ইতারে ইতারত্তুন ডবল। খেয়াল থাইবো না, এই মসলা। আল্লায় বুঝিবার তৌফিক দান গরক। ফাঁকে ফাঁকে হই ফেলাই দিয়ুম, দরকার আছে তো। আল্লায় আমল গরিবার তৌফিক দক। জ্বর গইজ্জে, যা মুতিয়া গই। ওই হর 1 নম্বর দেখাইয়ে। যা। বিরক্তি লান না? গৌসে পাক রদিয়াল্লাহু আই গিয়ে গই। খেয়াল গরো, ইক্কু উজু খেয়াল গরো। মা হালিমাতুস সাদিয়া রদিয়াল্লাহু তাআলা আনহা, আঁর রসুলর দুদু মা। মা হালিমাতুস সাদিয়া রদিয়াল্লাহু তাআলা আনহা হদ্দে, আমার ছেলে মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বয়স যখন 3 মাস, মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বয়স যখন 3 মাস, স্বাভাবিক উগ্গা বয়স্ক মানুষ যেভাবে কথা বলে, আমার শিশু মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আমার সাথে সেভাবে কথা বলা শুরু করলো। কমাস? কিন্তু গৌসে পাক রদিয়াল্লাহুর বয়স যেত্তে 6 মাস, ক না? মা উম্মুল খায়ের ফাতেমা রদিয়াল্লাহু তাআলা আনহা বয়ান দে, 6 মাস বয়সত ন লেবার, ন তোতার, ডাইরেক্ট একজন স্বাভাবিক মানুষ যেভাবে কথা বলে, ঠিক সেভাবে আমার ছেলে আব্দুল কাদের আমার সাথে কথা বলা শুরু করে দিয়েছে। তইলে নুরুন নবীয়ে কথা কইয়ে দে, আর গৌসে পাকে কথা কইয়ে দে, ইবা ইমামুল আম্বিয়া, ইবা ইমামুল আউলিয়া। বড় গরি কও না। আরেক্কানা বড় গরি। আইয়ন ভাই অল, মুরব্বি অল, গৌসে পাক রদিয়াল্লাহু আস্তে আস্তে বড় অর। 3-4 বছরগি অইয়্যে, মারে হদ্দে, "অ মা, আমি একজন ভাইগ্যইত্যা, আমি একজন ভাগ্যবান মা পেয়েছি।" হদ্দে, "অ ফুত, কিল্লাই হদ্দে?" হদ্দে, "অ মা, আঁরে গর্ভত লইয়েরে অনে 1 সেকেন্ড বই ন থাকো।" তো কেন গরগি? হদ্দে, "তুঁই হাজ গরিবার টাইমত, তরকারি কুড়িবার টাইমত, সালন লাঁদিবার টাইমত, ফাত দিবার টাইমত, আফজালুল ইবাদাত তেলাওয়াতাল কোরআন। তুঁই কোরআন শরীফ তেলাওয়াত গইত্তা দে এগুন, আনা আসমাউল কালাম। এগুন আঁই হান লাগাইয়েরে কোরআন শরীফ এগুন হুইনতাম। গর্ভের মইধ্যে এগুন আমি, মায়ে ফইত্তো দে ফোয়ায়ে হুইনতো। মায়ে দরুদ শরীফ ফইত্তো দে ফোয়া গর্ভত্তুন হুইনতো।" অবা মা জননী অল, বোয়ালখালীর মা বইন অল। ইয়া ফোয়া গর্ভত লই, আরে বাপ রে বাপ, মা বর বাড়িত্তুন ফালং এক্কান বক্স খাট দিয়্যে, টেলিভিশন উগ্গুয়া দিয়্যে, আতর রিমোট উগ্গুয়া ধরিগিয়ে, যা গরাবরে গরিগিয়ে, এসে হ। তই বউত অলে বউ অলরে ডাক দঅ, বউ, আঁর নাতি গর্ভত আইস্যে, এক্কানা নামাজ কালাম ফরো, এক্কানা আল্লারে ডাকো, তুঁই আল্লাওয়ালা অইলে আঁর নাতিও কি অইবো? বউয়ে কি কর, ফুতর বউয়ে কি কর? ইবা তো বড় উচ্চ শিক্ষিত। তুঁই আঁরে ন শিখাইয়ো। আরে বাপ রে বাপ। একবারে ফুরা তিন লইত দিয়া আইন্যে। ক লইত? বুঝিতে ফারিবো? উগ্গুয়া ফোয়া গর্ভত আই গেলে মানুষ আরগল অই যাইতো, এত্তের মা বইন অল আরগল অই যাইতো, ঘরর ভিতর আবদ্ধ অইতো, নিজরে নিজে সেভ গইত্তো, আঁত্তু ফোয়া গর্ভত আইস্যে, আল্লায় সই সালামতে যেন আঁর ফোয়া আল্লাওয়ালা গরে। ইয়া ভাই, তুঁইও ফারার মানুষ এদুয়া চিন্তা ন, তরকারি বিয়ারি যেদুয়া বউ চিনে। কালুঘাট যাই ফুছার লঅ গই, ওডা ফলনার বাড়িত অমুকর ফোয়ারে চিনন না? হদ্দে ইতার বউঅর কমাসি এনো আঁত্তে ফুছার লঅ। তরকারি বিয়ারি হদ্দে। এন ভাবে ঘিরি ধরিগিয়ে, ইতে তো ইন্টারভিউ লই ফেলে, ইবা কার বউ, ইবা আবুল হোসেনর বউ, ইবা সুলতানর বউ, ইবা ফৌজর বউ, ইবা লইজ্জর বউ। আরে বাপ রে বাপ। হনো ভুল অর না? না হুজুর, ঠিক আছে। কিয়রে গাইল দিই নে? হজম গরো। আহা। বিষয় এক্কান, কিন্তু আঁই আগাছা আঁড়ি ফেলাইয়ুম। বিষয় গাউছে পাক। বিষয়, কিন্তু আর বাদ বাকি আঁড়ির দেগুন কি? আগাছা জ্বালা লুকিয়াইলে বড় ন, উন 2-4 দিন বাদ আঁড়ুলা ফরে। আগাছা ফরিষ্কার অই গেলে গই গুছাইবে, সুন্দর অইবো। এক্কান দরুদ শরীফ ফরো, আঁর মদিনার রসুলত্তু খবর ফোঁছি যক গই। সালাতুন ইয়া সালাতুন ইয়া ফাঙ্কা এক্কান রাবান। بنا دو میرے سینے کو مدینہ، نکالو بحرِ غم سے یہ سفینہ، صلاۃ یا۔ গাউছে পাক রাদিয়াল্লাহু তাআলা আনহু আস্তে আস্তে বড় অর। 4 বছর, 4 মাস, 10 দিন। আঁর নবী হদ্দে, ফোয়া অলরে বুলি ফুডিলে, ইতারারে কিছু ভালা জিনিস শিখাইয়ো। 4 বছর, 4 মাস, 10 দিন। ইন কিয়া লাইক্কো? 4 বছর, 4 মাস হনো ফোয়াছার 10 দিন অই গেলে, ইবারে এক্কান সুন্দর বুলি শিখাইতে অইয়ে। মানে আরবি শিক্ষা। অ ফুত, আলহামদু শরীফ ফরো, ইয়ান ফরো, ইয়ান ফরো। শুরু গরাইবা দেরি। আইয়ন ভাই অল, মুরব্বি অল। হুজুরে গাউছে পাক রাদিয়াল্লাহু তাআলা আনহু, ইবা তো আল্লায় যা দিয়ে গরগরায় অনর্গল ফরের না? ন মাতর কা? আরো বড় গরি কঅ। ইবা আতাই, আতাই আল্লার তরফত্তুন দিয়ে দে, আতাই গিয়ানও আল্লায় দান গরি গিয়ে। এক্কান বড় গরি। 9 বছর বয়সত মতান্তর সালে জঙ্গি রহমতুল্লাহ আলাই দুনিয়াত্তুন ফর্দা গইল্লো। তাঁর উগ্গা চাচা আছিল, গাউছে পাক রাদিয়াল্লাহু চাচা, মুফতি। ইবায় কি গইল্লো? গাউছে পাক রাদিয়াল্লাহু তাআলা আনহুরে মাদ্রাসাত দিয়েল। হাঁছে পাশে, হাঁছে পাশের প্রতিষ্ঠান এক্কানত দিয়ে আইস্যে। চেহারা হইলে সুন্দর। تیری نسلِ پاک میں ہے بچہ بچہ نور کا، تو ہے آئینۂ نور، تیرا سب گھرانہ نور کا۔ সুবহানাল্লাহ। আওলাদে রসুল জ্বলের না? নূরের মতো। লাখ কোটি মাইনষত্তুন বাছি লইত ফারিবা আওলাদে রসুল সৈয়দ মোহাম্মদ তাহের শাহ মাদ্দাজিল্লুহুল আলী। লাখ কোটি মাইনষত্তুন না ভুল? ইবা এইল্লা সুন্দর অইলে গাউসে পাক কইল্লা সুন্দর আছিল। বড় গরি হঅ। সুবহানাল্লাহ। আইয়্যোন গাউসে পাক রাদিয়াল্লাহু তাআলা আনহুরে প্রতিষ্ঠানত লই গেইয়্যে, চাচায় হদ্দে হুজুর অলরে বুঝাই দেদ্দে। ও ভাই, আঁর ভাইফুত, নাম আব্দুল কাদের। আঁর ভাইফুত্তরে এক্কানা চাইয়ো। হুজুর অলরে বুঝাই দেদ্দে, আঁর ভাইফুত্তরে এক্কানা চাইয়ো, আঁর ভাইগুয়া মারা গেইয়্যে। গাউসে পাক রাদিয়াল্লাহু চাচারে হদ্দে, ও চাচা, হুজুর অল আঁরে চা ফইত্তো না, আঁই হুজুর বেয়াগ্গুন চাইয়ুম। আতাই জ্ঞান আল্লায় দান গইর্গে দে। আতাই জ্ঞান আল্লায় দান গইর্গে দে। হুজুরে আঁরে চা ফইত্তো ন, আঁই হুজুর বেয়াগ্গুন চাইয়ুম। চাচায় হদ্দে, আঁর ভাইফুতে হর কি? চাচা তো গেইয়্যে গই। তো যেইল্লা ফরা জানিবো জানক, হুজুর অলে ফইল্লা শুরু গরিবো দে শুরুত্তুন। এই যে হন নি? আগে টেস্ট গরিবো দে কুন্দিত্তুন? ও বা আব্দুল কাদের, ফর, ইয়ত্তুন ফর, আলিফ বা তা তুন শুরু গর। হদ্দে চাচা হইয়ে দে, তোঁয়ারে চাইবাল্লাই, তো আঁই ফইল্লে তোঁয়ারে কিল্লাই দি গেইয়ি দে। আগে অনত্তুন শুরু গর, এইসো। হুজুররে হদ্দে আগে অনে ফরনি, তারফর আঁই ফইরগুম। তো হুজুরে আলিফ, বা, তা, সা, জিম, হা, খ, বেয়াগ্গুন ফরি, 2900 বেয়াগ্গুন ফইরগে। তো হুজুররে হদ্দে আর উক্কা উজু ন যার, ইক্কা আঁর জানা আছে। তই এডে যে 2900 অক্ষর ফরগি, হদ্দে অয়। আলিফ, হদ্দে অয়। আল্লায় আলিফ উগ্গো ফরিলাম, লামও উগ্গো ফরগি, হুজুররে ফথম দিন ধরেদ্দে গাউসে পাকে। হত্তর জ্ঞান। হদুয়া বাহারুল উলুম জ্ঞান আছিল গাউসে পাকত্তে চিন্তা গর। হদ্দে আলিফও ফরগি, লামও ফরগি, লাম ইবা বলকিয়ারি, এইসো। লাম ইবা কি? হদ্দে আবার দেইলাম দে, আলিফ ইবারে আলগাই লই যাই আল্লায় লামের বিচকানে গলাই দিয়্যে, অই গেইয়ে গই দে লাম আলিফ। আচ্ছা, হন নি? হুজুররে হদ্দে আলিফও ফরগি, লামও ফরগি, আবার লাম আলিফ কো আলিফরে আলগাই লামের ভিতরে কে গলাই, হুজুর হঅ। হুজুরে হদ্দে 14 গুষ্টি হতে এই খবর ন লঅ। বুঝছো? ফই দে ছোড, এগুন আঁরে হর কি? আঁর 14 গুষ্টি হতে এগুনর খবর ন লঅ কোনোদিন। আলিফ ইবা লামরে আয়ানের ভিতরে গলাই কিল্লাই দিলে আঁই কেনে জানি? হদ্দে হুজুর, নিসফুল এলম, অনে যুদি ইবা জানো, লাম আলিফ ইবা যুদি জানো, অনত্তু দুনিয়ার অর্ধেক এলম আই যাইবো গই, অর্ধেক এলম আই যাইবো গই, কিন্তু অনে ন জানিলেও আঁই আব্দুল কাদের জিলানী জানি। হুজুরে হদ্দে, ও ফুত এক্কানা হঅ না, ইবা কি অইয়্যে? এই লামের ভিতরে আলিফ ইবা গলইয়ে দে, কিল্লাই গলইয়ে এক্কানা হঅ না। হদ্দে হুজুর, এন্দেত্তুন আঁর ফরা যেদিন শেষ অই যাইবো, এদিন হইয়ুম। যেদিন আঁর ফরা এই মাদ্রাসাত্তুন কি অই যাইবো? শেষ অই যাইবো। আঁই এদিন অনরে উত্তর ইবা দিয়েরে যাইয়ুম গই। হুজুর বলে ফত্তি দিন গাউসে পাক রাদিয়াল্লাহুর ফিছদি লাগি থাইকতো। এ লাম আলিফ কই গিয়ে? শেষ পর্যায়ে হদ্দে যেদিন অইবো এদিন হইয়ুম, অনরারেও আঁই ইন্দিত বাজা লাক্কি, আঁই যেহেতু ওয়াজ শেষ গরি যাইয়ুম, এত্তে অনরারেও হইয়ুম, অনরারেও বাজাত লাক্কি। এবেলা আইয়্যোন গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু আস্তে আস্তে বড় অইল, মারে বেড়াই ধইল্লো, আ মা, আঁই এডে গেরামের যা এলম আছে মাদ্রাসাত এগুন আঁর ভিতরে আই গেইয়ে গই। এক্কান বড় গরি হঅ না। এলম ভিতরে চলে এসেছে। তো ফুত কেন গরিবি? হদ্দে আঁই বগদাদ শহরর বড় এক্কান মাদ্রাসা আছে, নেজামিয়া। ইয়ান নিজের বাড়িত্তুন 700 কিলোমিটার দূরে। নিজের বাড়িত্তুন? ও ফুত, আঁর আর উগ্গো ফোয়া নাই দে, আঁই থাইবাল্লাই, আঁর বয়স চলেদ্দে 78 বছর, তোঁয়ার চলেদ্দে 18 বছর। এহন কেন অইবো, হইল্যা অইবো? এহন তুঁই যুদি যঅগই অ ফুত, এহন দুনো মা ফুত দুনোজন আইস্যি দে উগ্গা লুগ্গা হতা হইর, ঘুম যাইর। অ ফুত, তুঁই গেলগই, আঁই থাইক্কুম কেনে? তোঁয়ার আব্বা দুনিয়াত্তুন গেইয়ে গই। উচ্চস্বরে বলুন সুবহানাল্লাহ। সালাতুন ইয়া। غوث الاعظم محمد کے پیارے، سب سارے ولیوں کے تم سرکار ہو۔ غوث الاعظم محمد کے پیارے، سب سارے ولیوں کے تم سرکار ہو۔ آج مجھ پہ بھی نظرِ کرم ہو، آج مجھ پہ بھی نظرِ کرم ہو، آج میرا بھی بیڑا پار ہے۔ السلام۔ ইতারা বাজি গেইয়ে না, বোয়া শুনো। ওই, তোরা ফল লইতে মাতর কা? ওই না this, ওই কে কে? তোর মজলিস নষ্ট ন করিস। এই ভাই। সালাতুন ইয়া। কমিটির ভাই অল, ইতারে ভাত খাবাই দেছো না? চাইলে ওই দিকিল্লে। তইলে আমি কিছু ওয়াজ চলের দে জ্ঞান গরিব। তইলে আইয়ন হুজুরে গাউসে পাক রদি, না মাইত্তো, এডে মাতন গুনা ফইলা শুরু গইত্যে, ইয়ান শুরু গর কি দে? ডিস্টার্ব অইবো বুঝিবি দে, ইমান হারাবি, নবীর মাহফিলত মস্কারি গইল্যে। ইক্কা খেয়াল গরো। ঝড় ফরের, বগদাদে ঝড় ফরের, বৃষ্টি। বালুওয়ালা জাগা ন? হঅ না। তো ঝড় ফইল্যে বালু অউলো জউলো তাইলে? ন মাতর কা? সমান অই যার গই। গাউসে পাক রদিয়াল্লাহু আনহু 9 বছর, বাপ তো সালজঙ্গি রহমতুল্লাহ আলাইহি ফর্দা গরি গিয়ে দে তার ফরে ফরে। আর টেনশন, বাপ কেনে গেল গই, আঁর আব্বা কেনে আঁরে গিয়া গরিয়েরে গেল গই, এই চিন্তা গইত্যে গইত্যে বাদি বার অইয়েরে ঘর আঁকের, বালুত আঁকের দে। ঘর আঁকের, ঘর আঁকের, ইক্কে ইক্কে ঘর আঁকের, খুব জলওয়া অবস্থায় আছে গাউসে পাক। 9 বছরত। অলি ন? অলি। অলি আল্লাহ ন? অলি আল্লাহ। ইবা মা দারেজাত অলি। তৈয়ব শাহ হুজুর ইবা মা গর্ভর অলি। হযরত কেবলা গাউসুল আজম মা গর্ভর অলি। খাজা গরিবে নওয়াজ মা দারেজাত অলি। বড় গরি হঅ। সুবহানাল্লাহ। আরো বড় গরি হঅ না। এগুনর জবানে যিয়ান বার অইবো ইয়ান দলিল। যিয়ান বার অইবো ইয়ান দলিল। দলিল। আইয়ন ভাই অল, মুরব্বি অল, আহা, ঘর আঁকের চাচা মুফতি সাব, হ্যাঁ, ভাইফুত্তরে চাইয়েরে, হত্তুন আইয়ের, ইবা আঁর ভাইফুত, আঁর ভাই সালজঙ্গি রহমতুল্লাহ আলাইহি মারা গেইয়ে গই, চিন্তাত ফরি গেল গই, অইন্য দিন ন মাতিলেও এক্কানা মহব্বত গরি মাতা ফরের। 9 বছর চলের, বাফও মারা গেইয়ে যেত্তে, 9 বছর গিয়ে বালেক অবস্থায়, বালেক ন অয়, নাবালেক অবস্থায় যুদি কিয়ার মা বাফ মরি যায় গই, ইবারে হঅ দে এতিম। এতিম। এই যে হঅ। এতিম। নাবালেক অবস্থায় যুদি মা বাফ মরি যায়, ইবারে হঅ দে এতিম। বালেক অইলে ইবা আর এতিম ন থাকে। ইয়া বউত আষ্ট ফোয়ার বাফ, ইতে হঅ দে আঁই এতিম। হঅ দে কিয়া? হঅ দে এতিম ন অইলে বউত চইল এগুন খাইত ফাইত্তাম ন। বুইজ্জো? ইতে বউত চইল খাইবার লাই, ইতে আইজো এতিম অই বই রইয়ে। হঅ দে আঁর মা বাফ উগ্গুয়াও নাই। তুই বুড়ো অই গেইয়িস, তোর বয়স চলে দে 90 বছর, আইজো মা বাফ লাই দিবি নে? আইয়ন ভাই অল, মুরব্বি অল, চাচা হত্তুন আইস্যে? অ ভাইফুত, কিত্তে লাইগ্যো দে? হঅ দে ঘর আঁকির দে। চাচা হঅ দে, ঠিক আছে, অ ভাইফুত, সুন্দর লাগের, গম লাগের, ভালা লাগের। মুফতি, চাচা, জ্ঞানী। অ চাচা, অনে এহন আঁরে উৎসাহ দিয়ে দে না? না মহব্বত গইর্গো দে? হঅ দে মহব্বত গইর্গি। ঘর আঁইক্কো দে, ঠিক আছে তো। গাউসে পাক রদিয়াল্লাহু ছোড বেলায় 9 বছরগা বয়সত, অ চাচা, এগুন তুঁই দুনিয়ার হনো ঘর মনে ন গরিগো, আল্লায় যে আটটা জান্নাত বানাইলো, এক এক জান্নাতের কামরা কি রকম বানাইলো, আমি গাউসে পাক এগুলো দুনিয়ার থেকে ম্যাপ দিয়ে দেখতেছি। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ, ইয়া গাউসুল আজম দস্তগীর। তোমার ওই গৌসিয়তের শান ইসলাম পাইল নতুন প্রাণ। লোকময় কর মোর জীবন মহিউদ্দিন জিলানি, যে নামে আগুন হয় পানি সে আব্দুল কাদের জিলানি। আসসালাম। অনরা মনে গরি কিন্তু উগ্গা মানুষ বৃথা যাইবা, বেয়াগ্গুন গাউসে পাকর নজরত আঁরা। সুবহানাল্লাহ। গাউসে পাক রাদিয়াল্লাহু হদ্দে, লাউ ইনকাশাফাত মুরিদি আওরাতু ওয়া হুয়া ফিল মাশরিক ওয়া আনা ফিল মাগরিব। আঁই আব্দুল কাদেররে ভালোবাসে দে, মহব্বত গরে দে, এইল্লা মানুষ ইবা মাশরেকত থাকক, মাগরেবত থাকক, ফুগে থাকক, ফশ্চিমত থাকক, আইমান আইসার, উত্তরে দইনে থাকক, আঁই গাউসে পাকরে ভালোবাসে দে এইল্লা উগ্গা মানুষ যুদি কিয়ামতর দিন দুনিয়ার জমিনত হনো বিফদত বাজি যাইগই, শুধু খালেস নিয়তে মহব্বত গরি আঁরে ডাক দ। আঁই বগদাদর জমিনত্তুন এই বেলায়তর হাত দিয়েরে আশেক ইবারে রক্ষা গইজ্জুম, রক্ষা গইজ্জুম। ইবা তোর ইমামুল আউলিয়া আব্দুল কাদের জিলানী রাদিয়াল্লাহু। আহা। অ চাচা, উন দুনিয়ার হনো ঘর? হদ্দে তোর উগ্গা আঁই মুফতি, ভাইফুতর হতা উনি ঠান্ডা অই গেই। কারণ ইবা মা গর্ভর অলি দেও জানা আছে, ইবার আতিক্কে দেইলে আঁত্তু ডর লাগে। সুবহানাল্লাহ ন কইলে? টিউব লাইট জ্বলেদ্দে, শেষ বাতি জ্বলেদ্দে। এডে উগ্গা দুই টিক্কা মোমবাতি দেখাইলে ইতে কইবো, "তাহলে মস্কারি গরে দে না?" ঠিক তদ্রুপ, উইবা যেতর এলমদার অইবো গই, বেলায়ত যেত্তে শুরু অই যায়গই, ওই মানুষ এগুন ঠান্ডা অই যায়গই। বড় গরি হ।